ގޮއިދުއަށް ކުރި ދަތުރުގަ އަހަރެމެން މިތާ އެއް ފަޅެއްގެ ތެރޭގަ މި ދެ ރަށަށް ވެސް މި ދަތުރު ކޮށްލަނީ. މީ އެއް ރަށަށް އާދެވިއްޖިއްޔާ އަނެއް ދެ ރަށަށް ދާ ގޮތަށް ޕްލޭން ކޮށްގެން އަންނަން ޖެހޭ ކަހަލަ ރަށެއް. ފުޅަދޫ ފެހެންދޫ މިއޮތީ ކައިރީގަ. އަތޮޅު ފެރީ، އެމްޓީސީސީ އަތޮޅު ފެރީގަ އަހަރެން މި ދަތުރު ފަށަނީ. އެންމެ ފުރަތަމަ އަހަރެން މި ދަތުރުގަ ދާނީ ކައިރީގަ އޮތް ފެހެންދޫ ދޫކޮށް ފުޅަދޫއަށް. އޭގެ ފަހުގަ އެނބުރި އަންނައިރުގަ ފެހެންދޫގަ މަޑުކޮށްލާނެ. ގޮއިދޫން ފުރަން މި އިންނަނީ 7 ޖަހާއިރު ނަމަވެސް 7:02ގަ ނައްޓާލާގެން މިދޭތެރޭގަ ގާތްގަނޑަކަށް ބަރާބަރު ހަމަ 10 މިނެޓު މި ހޭދަވަނީ. ފުރަތަމަ މި ޖައްސަނީ ފެހެންދޫއަށް. އެހެންނަމަވެސް އަހަރުން ކުރިން ފާހަގަކުރި ގޮތަށް ފެހެންދުއަކަށް ނުއެއް ފައިބާނަން. ފެހެންދޫން ދެން ދާނީ ފުޅަދުއަށް. އެނބުރި އަންނައިރުގަ މިކޮޅުގަ މަޑުކޮށްލާނެ. މިދޭތެރޭ މީހެއް މީ ހަމަ ގާތްގަނޑަކަށް އެއް ރަށެކޭ ބުނެވިދާނެ. ހުޅުމާލެ ދާން ވެސް އެބަ ނަގާ އެއްވަރަށް މާ ގިނަ ވަގުތު. އެހެންވީމަ މާ ފަސޭހައިން އައިސް ހަމަ ވަރަށް ސަޅިކޮށް ޗުއްޓީ ހަދާލެވޭނެ ސަރަހައްދެއް މީ. އަހަރެމެން މިހާރު ގޮއިދޫން ފުރައިގެން ފެހެންދުއަށް ޖައްސާފަ މިތިބީ ފުޅަދޫގަ. ހެނދުނު 7 ޖަހާއިރު ނައްޓާލާގެން އަހަރެމެންނަށް އެ ސްޓޮޕްގަ މަޑުކޮށްލާފަ މި ހިސާބަށް 7:30ގަ މި އާދެވުނީ. ގާތްގަނޑަކަށް އަހަރެމެން ޕްލޭނުގަ މިއޮތީ 2 ގަޑިއެއްހާއިރު މި ރަށުގަ ހަމަ ވަރަށް ޒިޔާޔާ މަޑުކޮށްލާ ކުޑަކޮށް ރަށް ބަލާލާފަ ޖެހިގެން ރަށަށް ދާނީ ޑިންގީއެއްގަ. ފެރީގަ ދަންޏާ ޖެހޭނީ ހަވީރު ގާތްގަނޑަކަށް 5 ގަޑި ބައިހާއިރު ވަންދެން މަޑުކޮށްލަން. ދެން އެހާ ގިނައިރު މަޑުކުރާކަށް އަހަރެމެންގެ ޕްލޭނުގަ ނެތް. ދެން އެކި މީހުންގެ ޕްލޭން ހަދާނެ އެކި ގޮތަށް ދޯ. ދެން މި ރޫޓުން ދަންޏާ ހަމަ މި ހިތާދޫ، ތުޅާދޫ އަދި އޭދަފުއްޓާ ހަމަޔަށް ދެވޭނެ އިނގޭ. އެކަމް ތަންކޮޅެއް މި ފެރީގެ ހިސާބަށް ދާން ވެއްޖިއްޔާ ތަންކޮޅެއް ދިގު ދަތުރެއް. ހަމަ މި ތިން ރަށަށް މި ފެރީގަ ދާން ހަމަ ބަރާބަރު އިނގޭ. ދެން މިދޭތެރޭގަ ގޮއިދޫ މި ހިސާބަށް އަންނަން މި ނަގަނީ 20 ރުފިޔާ، އެއް ކޮޅަކަށް 20 ރުފިޔާ، އެހެންވީމަ 40 ރުފިޔާ ތާ ދާނެ ދޯ. ފުޅަދޫގަ އަހަރުމެން މަޑުކޮށްލިން 3 ގަޑިއެއްހާއިރު. މަޑުކޮށްލާފަ ޑިންގީއެއް ނަގައިގެން ޑިންގީއެއްގަ އަހަރުމެން މިހާރު މި ދަތުރު ކުރަނީ ފެހެންދޫއަށް. ފެހެންދޫއަށް ދާން މިދޭތެރޭގަ ހަމަ 5 ވަރަކަށް މިނެޓު މި ހޭދަވަނީ. ދެން މި ސަރަހައްދުން ދަތުރު ކުރާއިރު ވަރަށް މޫދު އެރިލާ ހިތްވޭ އިނގޭ. ވަރަށް ސަޅި މި ދެ ރަށް ދޭތެރޭގަ މި ސަރަހައްދު. ފެހެންދޫއާ ހިސާބަށް ދާން ޑިންގީއެއްގަ 200 ރުފިޔާ އެބަ ދެވޭ. ދެން ފެހެންދޫއަށް އައިސް އަނެއްކާވެސް އަހަރުމެން ފެހެންދޫގައި 2 ގަޑި 30އަކަށް މިނެޓު މަޑުކޮށްލާފަ، އެ ރަށުގެ ރައްޓެހިންނާ އެކީގަ ވަގުތުކޮޅެއް ހޭދަކޮށްލާފަ، އެ ރަށުން ހަމަ ވަރަށް ސަޅި ރަށެއް މި ވެސް އިނގޭ. ހަމަ މީހުން މަދުވީމަ ދެން ވަރަށް ހަމަ ވަރަށް ޗިލް، ވަރަށް ކޫލް ރަށެއް މި. މި ރަށުން ފުރައިގެން ދެން އަހަރެމެން އަނެއް އެނބުރި އަހަރެމެންގެ މި ދަތުރުގެ ތިބެން ހަމަޖެހިފައި މަންޒިލް ގޮއިދުއާ ހިސާބަށް މިދަނީ. ގޮއިދުއާ ފުޅަދުއާ ދޭތެރޭގަ ޑިންގީގަ ދަތުރު ކުރާ ކަމަށް ވާނަމަ އެއީ 400 ރުފިޔާ. އަނެއްކޮޅުން ހަމަ މި ގޮއިދުއާ މި ފެހެންދުއާ ދޭތެރޭގަވެސް މި އިންނަނީ ގާތްގަނޑަކަށް ހަމަ 5 ވަރަކަށް މިނެޓުގެ ދުރުމިނެއް ޑިންގީއެއްގަ ބަލާ ކަމަށް ވާނަމަ. އެހެންވީމަ މި ތިން ރަށުގެ ދޭތެރޭގަ ދަތުރުކޮށްލަން ބޭނުންވާ ފަރާތްތަކަށް އަޅުގަނޑު ހަމަ އުއްމީދު ކުރަން ހަމަ ރަނގަޅު މައުލޫމާތުތަކެއް ގެނެސްދެވުނު ކަމަށް ދަތުރާ ގުޅޭ. ދެން މާލޭ މި ހިސާބަށް ގޮއިދުއަށް، ގޮއިދޫން ފެހެންދޫ، ފުޅަދޫ މި ރަށްތަކުގެ ތެރޭގަ އަހަރެމެން މިފަހަރު މި ދަތުރު ކުރީ. ކުރިއަށް އޮތް ތާނގަ ހަމަ އެކި ސަރަހައްދުތަކުގެ ހަމަ ދަތުރުތައް ފަތުރުގެ ނިޒާމު ހަމަޖެހިފައި އޮންނަ ގޮތް، އަގުތައް، ހަމަ ރަނގަޅު ރޫޓުތައް ހިއްސާ ކޮށްލާނަން އިނގޭ.